އަދި މިހާ ހިސާބުން ދެން މިއޮތީ މާލޭ މުނިސިޕަލިޓީގެ ރައީސްކަން ކުރައްވާ އަދި އެތައް މަގާމެއް ފުރުއްވާ މާލޭގެ ކުރިއެރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަވާތީ، ދައުލަތަށް ގިނަ ދުވަހު ޚިދްމަތް ކުރެއްވި ނިޝާން އިއްޒުއްދީންގެ ލަގަބް ލިބިވަޑައިގެންފަވާ އޮނަރަބަލް އުމަރު ޒާހިރަށް އެކަމުގެ އަގުވަޒަންކޮށް، ސިޓީ ކައުންސިލުން އަރުވާ ޚާއްޞަ އެވޯޑެއް އެރުވުން. މި އެވޯޑް އެރުވުމުގެ ކުރިން އަޅުގަނޑުމެން މި ގެނެސްދެނީ އޮނަރަބަލް އުމަރު ޒާހިރުގެ ތައާރަފެއް. އޮނަރަބަލް އުމަރު ޒާހިރު. މިހާތަނަށް ފެނުނު އެންމެ މުރާލި ވަޒީރަކީ ކޮބައިތޯ އަހައިފިނަމަ، ގިނަ ބައެއްގެ ހިތްތަކަށް އެމަނިކުފާނުގެ ނަންފުޅު ވަދެގެންދާނެ އެއްބޭފުޅަކީ ހަމަ ގައިމުވެސް އޮނަރަބަލް އުމަރު ޒާހިރު. ބައި ޤަރުނަށްވުރެ ދިގު މުއްދަތަކަށް ދިވެހި ޤައުމަށް އިޚްލާޞްތެރި ޚިދްމަތްތަކެއް ކުރެއްވި އުމަރު ޒާހިރު ފާހަގަވަނީ، މަތިކުރެވިފައިވާ ޒިންމާތައް އަދާކުރެއްވުމުގަ އަމިއްލަފުޅަށް ކަންކަން ބައްލަވައިގެން މަސައްކަތްތައް ކުރެއްވުމުގެ ސިފަ އަށަގެންފައިވާ މަސައްކަތުގެ ރޭޓް މަތީ ބޭފުޅެއްގެ ގޮތުގަ. އުމުރުގެ ބޮޑުބައި ޤައުމީ ޚިދުމަތުގަ އަވަދިނެތި ހޭދަކުރެއްވުމަށްފަހު، ޝަރަފްވެރިކަމާއެކު ނިޝާން އިއްޒުއްދީންގެ ޤައުމީ ލަގަބާއެކު އެމަނިކުފާނުގެ ހަވީރުތައް ހޭދަކުރައްވަމުންދާއިރު، އެމަނިކުފާނުގެ ބެއްލެވުމުގެ ދަށުން ކުރެއްވި މަސައްކަތްޕުޅުތައް އެހުރީ އަދިވެސް ފެންނާން. ރާއްޖޭގެ ތަރައްޤީއަށް، ޚާއްޞަކޮށް މާލެ ސިޓީގެ ތަރައްޤީއަށް އެމަނިކުފާނު ކޮށްދެއްވި ޚިދުމަތްތައް ގުނާ އަދަދު ނުކުރެވޭ. ހުޅުމާލެ ހިއްކުމުގެ މަޝްރޫޢާ، ތިލަފުށި މަޝްރޫޢާއެކު މާލޭގެ ކުނީގެ މައްސަލަ ހައްލު ކުރެއްވުމަކީ، އެމަނިކުފާނުގެ ސީދާ ބެއްލެވުމުގެ ދަށުން ކުރެއްވި ރާއްޖެއަށް މުޅިން އާ މަސައްކަތްތަކެއް. މީގެ އިތުރުން މާލެ ސިޓީގެ ތަރައްޤީގެ ހުރިހާ މަސައްކަތަކީ އެމަނިކުފާނުގެ ހީވާގިކަމާ ގުޅިފައިވާ މަސައްކަތްތައް. އޭގެ ތެރޭގަ އިޖްތިމާޢީ އަދި އުމްރާނީ ތަރައްޤީ ހިމެނޭ. އެގޮތުން މާލެ އެއްގަމު ތޮއްޓާ ކަނޑުތޮށީގެ މަޝްރޫޢުގެ އިތުރުން މާލޭގެ މަގު ހެދުމުގެ މަޝްރޫޢު ފާހަގަކޮށްލެވޭ. ކުޅިވަރަށް އެމަނިކުފާނު ކުރެއްވި ޚިދުމަތަކީ ކުޅިވަރު މުޖްތަމަޢުން އަދިވެސް ތަޢުރީފް ލިބެމުންދާ ޚިދުމަތްތަކެއް. ގައުމީ ގޮތުން ކުރެއްވި އެހެން ޚިދުމަތްތަކުގެ ތެރޭގަ ފުވައްމުލަކު ބަނދަރު ހެދުމާ، ރާއްޖޭގެ އެހެން ރަށްރަށުގެ ބަނދަރު ހެދުމާ، ގަލޮޅު ދަނޑަށް ގެންނެވި ބަދަލުތައް ފަދަ ޚިދުމަތްތައް ހިމެނޭ. މީގެއިތުރުން ރާއްޖެ މިނިވަންކަން ހޯދާދިނުމުގަ ކުރެވުނު މަސައްކަތުގަ އެމަނިކުފާނުގެ ހިއްސާވެސް އެހާމެ ބޮޑު. މަޖީދިއްޔާ ކުދިން ނަމާދަށް އަހުލުވެރި ކުރުވުމަށް އެކި ރޭ އެކި މިސްކިތަށް ވަޑައިގެން ކުދިން ފެނޭތޯ ބެއްލެވީ އެމަނިކުފާނު މަޖީދިއްޔާގެ ހެޑްމާސްޓަރުކަން ކުރެއްވި ދުވަސްވަރު. މީގެއިތުރުން އެމަނިކުފާނު އަދާކުރެއްވި މަޤާމުތަކުގެ ތެރޭގަ ރޭޑިއޯ މޯލްޑިވްސްގެ ވެރިޔާކަމާ، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަނާ، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒްގެ ނާއިބުކަން ހިމެނޭ. އަދި ބަނޑޮހުގަވެސް އެމަނިކުފާނު މަސައްކަތް ކުރެއްވި. މާލޭ މުނިސިޕަލިޓީގެ ރައީސްކަން 13 އަހަރު ކުރައްވާފަވޭ. މީގެއިތުރުން ހަތަރު މިނިސްޓްރީގެ ވަޒީރުކަން އަދާކުރެއްވި. އެއީ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އެންޑް ސޯޝަލް ސަރވިސަސް، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އެންޑް ސްޕޯޓްސް، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް ޕަބްލިކް ވަރކްސް އަދި މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް. އުމަރު ޒާހިރުގެ ޤައުމީ ޢަމަލީ ޚިދުމަތް ނިންމެވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސީނިއާ މިނިސްޓަރ ކަމަށް ހަމައިން. މިއަދުވެސް އެމަނިކުފާނަކީ އިޖްތިމާޢީ ކަންކަމުގަ ބައިވެރިވަޑައިންނަވާ ބޭފުޅެއް. އެގޮތުން މާވެޔޮ މިސްކިތް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަވެސް ބައިވެރިވަޑައިންނެވި. މާލެ ސިޓީ ކައުންސިލުން އެދެނީ އުމަރު ޒާހިރަށް ބާއްޖަވެރި ދުވަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އޮނަރަބަލް އުމަރު ޒާހިރު ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. އަދި އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ސްޓޭޖަށް އަރިހުގަ ވަޑައިގެންދެއްވުން އެދެން. އާދެ، ސްޓޭޖަށް އަރާވަޑައިނުގަތް ކަމުގަ ވީނަމަވެސް، ސްޓޭޖްގެ ތިރިން މަޑުކޮށްލަދެއްވުން އެދެން.